여러 가지를 보고 있어요. 저희는 그 MC 못 하겠네요. 그렇죠. 계속 관찰을 해야 돼요. 욕심이 좀 올라왔어요. 이 자리는 못 내놔. 자 룰레 돌리겠습니다. 룰레 돌려 주세요. 멈춰보세요. 이문세의 사랑. 서성이 다 울었지. 하늘은. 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 텅빛. 하늘밑. 불빛들 켜져가며. 옛사랑. 그 이름. 맡겨 불러보내. 찬 바람. 울어와. 옷깃을 여미 우다. 후회가. 또 화가. 난 눈물이 흐르네. 누가. 물어도. 아플 것 같지 않던. 끝이 나온. 내 모습. 모두 커지신걸. 이제. 그리운 것은. 그리운 대로. 내 맘에. 둘 거야. 그대. 그대. 생각이 나면. 생각만 대로. 내버려. 두듯이. 흰 눈. 흰 눈. 날이면. 돌판에 서서. 이다. 옛사랑. 생각에. 흰 눈. 날이면. 돌판에 서서. 옛사랑. 생각에. 하늘로. 하늘로. 자꾸 올라가네. 흰 눈. 흰 눈. 흰 눈. 흰 눈. 흰 눈. 아슬아슬하게. 아슬아슬하게. 성공도 하시네요. 참. 이게 뭔 일입니까? 그래도 잘하셨어요. 한 줄을 통째로. 그냥 건너뛰시고. 그리고 틀린 가사를 불렀다 하더라도. 그 소절이 끝나기 전에. 정정해서 부르면. 저희가. 맞는 걸로. 좋은 예를 보여줬어요. 칡 같으세요. 칡뿌리예요. 얼마나 즐기실지. 떨어진대. 떨어진대. 자 티아라입니다. 룰렛 돌려. 주세요. 먼저. 차오림 헤이 헤이 헤이. 오. 자신있게 나왔어요. 해. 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 눈부신 그대가. 나의 마음을 채우고. 눈부신 그대가. 나의 마음을 채우고. 어두운 눈물이여. 안녕. 외로운 눈물이여 안녕 이제는 날아오를 시간이라고 생각해 와 정말 야 너 자신있다고 했잖아 아니 죄송한데 처음에 틀렸을 때 혼자 쑤쑤쑤하다가 틀렸잖아요 본인이 노래라고 본인이 왜 그게 뒷소절을 땡겨서 써놓고 아! 이번에 그 소절을 하는 걸 내가 알고 있다라는 표현으로 정확하십니다 그쵸 자 계속 최기현 인연승 결승 진출 세 번째 대결 조정현 조장혁 대 진주 이박사 자 이번 여전자 먼저 소개할 팀은 아 정말 발라드계의 양대산맥입니다 우리 조정현 조장혁 씨 두 분 반갑습니다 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 조정혁 씨를 좋아하는 팬들은 노래방 가서 가수 검색에 조장혁을 이렇게 치잖아요 입력을 하잖아요 그럼 노래가 쫙 떠요 아 그거 한 곡도 빠짐없이 다 불러도 다 부르지 네 자윤윤 씨 뭐 좋아 제일 좋아? 저는 노래 진짜 다 좋아하거든요 그중에 제일 저는 체인지를 참으로 좋아했고요 예예예 러브도 참 좋아하고 조금만 웃으며 떠나는 거야 웃으며 떠나는 거야 만나는 그날까지 여기 있을게 오! 네